రామ్ గారు ఒక పర్సనల్ విషయం అడుగుదాం అనుకుంటున్నాను. చెప్పండి. వాట్ ఈస్ యువర్ వెయిట్? 90. రిలాక్స్ అవుతున్నారు కార్ మీద కూర్చొని? యాక్చువల్లీ నా వెయిట్ 92. నేను నా వెహికల్ మీద బానెట్ మీద కూర్చున్నా చూడండి. యాక్చువల్లీ పడుకున్నా. నేను రావచ్చా? కూర్చోండి, ఏం కాదు. 90 ప్లస్ నేను ఒక 70 ఉంటానండి. 170 kgs ఆల్మోస్ట్. 170 కిలోస్ ఈ వెహికల్ అనేది మనకు బానెట్ మీద కూర్చున్నాం మేము. యాక్చువల్లీ 170 కిలోస్ ఈ వెహికల్ పైన అయితే కూర్చున్నాం. ఒకసారి దిగుతాం, మీకు కింద కూడా చూపిస్తాను ఒకసారి. యూ కెన్ సీ మా ఇద్దరు లెగ్స్ కూడా కంప్లీట్గా ఎయిర్లో ఉన్నాయి. హాయ్, ఎలా ఉన్నారు? కార్ మీద ఉన్నాను. ఓకే, యూ కెన్ సీ మీరు ఎక్కడ కూడా ఆయనతో ఇందాక కంగారు పడిపోయారు, భయం వేస్తుందని నేను ఎక్కడండి అని చెప్పేసి అన్నారు. అర్థమైందా? వాట్ ఈజ్ న్యూ వెహికల్ ఏదైనా షేప్ డిస్టర్బ్ అయిందంటే మళ్ళీ సొట్ట ఏదన్నా పడుతుందేమో అని. బట్ కనీసం బానెట్ బెండ్ కూడా అవ్వలేదు నిజం చెప్పాలండి. సో అండ్ వేరే వెహికల్స్తో వెరీ స్ట్రాంగ్లీ బిల్ట్. మీకు ఇప్పుడు అర్థమైందా? మనకి యాక్చువల్గా క్రంపల్ జోనే కాదు, వీటి యొక్క షీట్, ఇది యాక్చువల్గా షీట్ అండి. షీట్ క్వాలిటీని కూడా మనకు ఇంత హై స్ట్రెంగ్త్తో బిల్డ్ చేయడం అనేది మాత్రం మనం అప్రిషియేట్ చేయాల్సిన విషయం. యాక్చువల్లీ 170 kgs ఆల్మోస్ట్ మీరు నేను ఇద్దరం కూర్చున్నాం బానెట్ మీద. మనకి యాక్చువల్గా అలాంటప్పుడు ఇక్కడ ఏం జరగాలి తెలుసా? ఇక్కడ గ్యాప్స్ రావాలి మనం కూర్చున్నప్పుడు. అండ్ దీంతో పాటు కూడా ఇక్కడ ఎక్కడైనా మనకు గ్యాప్స్ అనేది కనిపించాలి. యూ కెన్ సీ ఇంకొక పర్సన్ కూర్చోడానికి కూడా స్పేస్ అదే ఇచ్చేస్తుంది మనకు. ఐ మీన్ 200-300 kgs ని బానెట్ మీద కూడా ఈజీగా క్యారీ చేస్తుంది. బానెట్ మీద కట్టుకొని వెళ్ళిపోవచ్చు. యాక్చువల్లీ వెహికల్ అసలు టెస్ట్ చేస్తున్నారా? యాక్చువల్లీ వెహికల్ మీద నుంచుందాం, అది మోస్తుందా లేదా, ఏమైనా సొట్టలు గిట్టలు ఏమైనా పడతాయేమో అని ట్రై చేస్తున్నాం. చెక్ చేస్తారా? చెక్ చేద్దాం. చలో. అక్కడ కదా ముందు పెట్టండి కాలు. మీ హైట్ ఎంత? హైట్ ఇస్ 5'8". వెయిట్ ఎంత? 97. ఓకే, దూకేసేయండి. దట్ ఈస్ టాటా ఆల్ట్రోజ్. ఇక నేనైతే హ్యాపీగా జంప్ చేయొచ్చాము ఈ కార్ పైన. ఎస్. హాయ్, హలో, వెల్కమ్ బ్యాక్ టు ది అనదర్ విశేషం. దిస్ ఈస్ రవితేజ, యూర్ వాచింగ్ సిటీ డ్రైవ్ వరల్డ్. డియర్ ఫ్రెండ్స్, ఈరోజు వీడియోలో మనం టాటా ఆల్ట్రోజ్ ఎగ్జెట్ ప్లస్ డీజిల్ వేరియంట్ అయితే మనం టెస్ట్ రైడ్ చేయబోతున్నాం. ఈ టెస్ట్ రైడ్ అనేది మనకు ఎలా ఉంటుందంటే, యాక్చువల్గా మనం టాప్ స్పీడ్ అది ఇది దానికంటే కూడా మనం ఒక వెహికల్ టెస్ట్ చేస్తున్నాం అంటే లో స్పీడ్ లోనే దానికి సంబంధించిన టార్క్ ఏంటి, ఓవరాల్ గా ఎక్స్పీరియన్స్ అనేది ఎలా ఉంది ఏంటి అని చెప్పేసి మనం టెస్ట్ చేయాలంటే మాత్రం దాన్ని మనం లో స్పీడ్ లో టెస్ట్ చేస్తేనే మనకు ఒక క్లారిటీ అనేది వస్తుంది. ఇంజన్ ఆన్ చేసిన ఫస్ట్ ఇప్పుడు మీకు ఇంజన్ స్టార్ట్ చేసి క్యాబిన్ లోపలికి ఇంజన్ యొక్క నాయిస్ అనేది ఎంత వరకు ఉంది ఏంటి అనే దాని గురించి కూడా మీకు ఒకసారి వినిపించే ప్రయత్నం చేస్తాను. చలో. ఇప్పుడు ఒకసారి మనం వెహికల్ని డ్రైవ్ చేస్తాం. ఫస్ట్ ఆఫ్ ఆల్ ఇప్పుడు మీకు లో స్పీడ్ టెస్ట్ నుంచి నేను స్టార్ట్ చేస్తాను. ఇప్పుడు వచ్చేసి నేను యాక్సిలరేటర్ యూజ్ చేయట్లేదు. ఎకానమీ డ్రైవ్ మోడ్ యాక్టివేటెడ్. ఓకే, ఎకానమీ డ్రైవ్ మోడ్ లో మనకు ఇది ఫస్ట్ గేర్ నుంచి 5th గేర్ వరకు వితౌట్ యాక్సిలరేటర్ సపోర్ట్ చేస్తుందా లేదా ఏంటి అనే దాని గురించి మీకు ఒక క్లారిటీ ఇస్తాను. చలో, ఫస్ట్ గేర్, విత్ ఏసీ. It's pulling. Third gear. Nice. Fourth gear. No knocking and no vibration at all. Fifth gear also. ఈ 5th gear అన్నది ఎంత లో స్పీడ్ వరకు క్యారీ చేస్తుంది అన్నది కూడా ఒకసారి చెక్ చేద్దాం. ఐఎమ్ యూజింగ్ ఓన్లీ బ్రేక్. ఇక్కడ నాకింగ్ స్టార్ట్ అయింది మనకు. ఒకసారి స్పీడ్ చెప్పండి, మీరే చెప్పండి. 20. yes 20. ఇక్కడ ఒకసారి కెమెరా కూడా చూపించండి. ఇక్కడ
మళ్ళీ మూవ్ అవుతుందా లేదా అని చెప్పేసి చూపిస్తాను. కెమెరా వైబ్రేషన్ కూడా మీకు కంప్లీట్గా వెళ్ళిపోయింది. అగైన్ పుల్లింగ్, ఇక్కడ నేను యాక్సిలేటర్ అయితే టచ్ చేయట్లేదు. విత్ ఏసీ ఎకనామీ డ్రైవ్ మోడ్లో కూడా మనకు పవర్ లాగా అనేది అయితే మనకి ఇక్కడ కనిపించలేదు. చలో ఒకసారి మనం ఫటాఫట్ గేర్ చేంజ్ చేద్దాం, లేదా ఒకసారి ఇప్పుడు మనం థ్రోట్లు అనేది సడన్గా ఇచ్చేసి చూద్దాం ఒకసారి. ఫైన్, మనకు ఎకనామీ డ్రైవ్ మోడ్లో కూడా మరీ అంత పూర్గా అయితే మనకేం లేదు. ఓకే, City drive mode activated. సిటీ డ్రైవ్ మోడ్లో డ్రైవ్ చేద్దాం. సిటీ డ్రైవ్ మోడ్లో మనకు ఈ ఫీలింగ్ అనేది ఎలా ఉంది, గేర్ షిఫ్టింగ్ చేస్తున్నప్పుడు మనకు స్లో డ్రైవింగ్లో ఏమైనా ల్యాగ్ అనేది ఉందా లేదా అన్న దాని గురించి కూడా ఒకసారి చెక్ చేద్దాం. సెకండ్, థర్డ్, ఫోర్త్. నాకెందుకో ఎకనామీ డ్రైవ్ మోడ్ ఇంకా బెస్ట్గా ఉందేమో అనిపించింది నాకైతే. అలా ఏముండదు, మీకు ఏంటంటే ఇనిషియల్ స్కూల్ అప్ మనకి రెండు ఒకేలాగా ఉంటాయి. ఇనిషియల్గా మీకు టాప్ స్పీడ్స్లో వెళ్ళినప్పుడు మాత్రమే సిటీకి ఎకనామిక్ అని చెప్పేసి డిఫరెన్స్ వస్తుంది. చాలా ఇప్పుడు వచ్చేసి మనం ఈ వెహికల్ని సడన్గా థ్రోట్లు ఇచ్చి చూద్దాం. ఇంత ముందుకి ఇప్పటికి మనకి ఏమైనా డిఫరెన్స్ ఉందా లేదా అని చెప్పేసి మనకు క్లారిటీ వస్తుంది. యా, అండ్ దీంతో పాటు మనకు టాటా వెహికల్స్ లో ది బెస్ట్ థింగ్ ఏంటి అంటే అందరికీ తెలిసిందే కదా, ఈ కార్స్ యొక్క సస్పెన్షన్ అండ్ ఈ కార్ యొక్క స్టీరింగ్ యొక్క కాంబినేషన్ అనేది మాత్రం ఖచ్చితంగా ది బెస్ట్ అనేది కాంబినేషన్ అని చెప్పేసి ఉంటుంది. అలాంటి సిచ్యువేషన్ లో ఏమవుతుందంటే, మనం ఎప్పుడైనా సడన్ గా లేన్ చేంజ్ అవ్వాల్సిన సిచ్యువేషన్ వచ్చినప్పుడు కానీ, లేకపోతే ఎవరైనా డివైడర్ క్రాస్ చేసి వస్తున్నప్పుడు సడన్ గా మనం యాక్సిలేటర్ టర్న్ చేసినప్పుడు కానీ, అలాంటి సిచ్యువేషన్ లో మన వెహికల్ అనేది బాడీ రోల్ అయ్యే ఛాన్సెస్ అని చెప్పేసి ఎక్కువగా ఉంటాయి. కాబట్టి అలాంటి పరిస్థితుల్లో మనకు ఈ స్టీరింగ్ అండ్ ఈ వెహికల్ యొక్క హార్డ్ సస్పెన్షన్ అనేది మాత్రం మనల్ని ప్రొటెక్ట్ చేస్తుందని చెప్పేసి అయితే మనం చెప్పుకోవచ్చు. అండ్ ఒకసారి 0 to 100 స్పీడ్కి మన వెహికల్ ఎంతసేపట్లో రీచ్ అవుతుంది ఏంటి అనేది కూడా మీకు ఒకసారి క్లారిటీ ఇచ్చే ప్రయత్నం చెప్పేసి చేస్తాను. చలో రెడీ, 1 2 3 స్టార్ట్, గో. నేను ఇక్కడ ర్యాష్ డ్రైవింగ్ చేయట్లేదు అండ్ అదేవిధంగా ఓవర్ స్పీడింగ్ కూడా చేయట్లేదు. నా స్పీడ్ లిమిట్ ఏదైతే ఉందో ఆ స్పీడ్ లిమిట్ని కూడా నేను క్రాస్ చేయను. 10 సెకండ్స్. అండ్ ఇక్కడైతే మీరు గమనించారు కదా, ఇక్కడ నేను ఎటువంటి లేన్ చేంజింగ్ కానీ, లేకపోతే హార్డ్ బ్రేకింగ్ కానీ, లేకపోతే నేను సడన్ గా ఎవరికైనా ఇబ్బంది పెట్టడం కానీ ఎటువంటి జరగట్లేదు. అండ్ నాకు వెనకాల చెక్ చేసుకుంటేనే నేనైతే వెహికల్ ఇప్పుడు డ్రైవ్ చేయడం చెప్పేసి జరిగింది. ఓకే, 0. ఓకే, రెడీ, 1 2 3 స్టార్ట్, గో. చాలా షార్ట్ టైంలోనే మనకు 0 to 100 కూడా రీచ్ అవుతుంది. 100 to 0 స్పీడ్కి ఎంతసేపట్లో రీచ్ అవుతుంది ఏంటని చెప్పేసి కూడా మీకు ఒకసారి సర్వీస్లో టెస్ట్ చేసే ప్రయత్నం అని చెప్పేసి చూపించే ప్రయత్నం కూడా చేస్తాను ఇప్పుడు మీకు. అండ్ మనకు ఇలాంటి కౌస్లో కూడా మనకు వెహికల్ బాడీ రోలింగ్ అనేది మాత్రం అస్సలు ఫీల్ అవ్వం. చాలా కాన్ఫిడెంట్గా ఈ వెహికల్ యొక్క బ్రేకింగ్ అయితేనేమి, లేకపోతే డ్రైవింగ్ డైనమిక్స్ అయితేనేమి, మనం ఒక సేఫెస్ట్ కార్లో ట్రావెల్ చేస్తున్న ఫీలింగ్ అయితే ఖచ్చితంగా వస్తుంది. అది కొత్త డ్రైవర్ అయినా, లేకపోతే ప్రీవియస్గా డ్రైవింగ్ చేసిన ఎక్స్పీరియన్స్ ఉన్నా కూడా. చాలా ఒకసారి మనం ఈ వెహికల్ యొక్క స్టీరింగ్ రెస్పాన్స్ అనేది చూసినప్పుడు అయితే మనకు పెట్రోల్ వెహికల్ కంటే ఈ వెహికల్ కొంచెం మనకు టైట్గా అయితే అనిపిస్తుంది. మనకు పెట్రోల్ వెహికల్ మనకు చాలా ఫ్రీగా అయితే మనం ఫీల్ అయ్యాం. అది మనకు కంప్లీట్గా ఆపిన లిటిల్ ఫింగర్తో కూడా మనకు టర్న్ చేసి అయితే మీకు చూపించాను. బట్ ఈ వెహికల్కి వచ్చేప్పటికి బిట్ కొంచెం టైట్గా అయితే మనం ఫీల్ అవ్వగలుగుతూ ఉన్నాం. అండ్ మనకు హై స్పీడ్ అయితే ఆబ్వియస్లీ మనకు ఖచ్చితంగా ఈ వెహికల్ వచ్చేసి స్టీరింగ్ టైట్ అవుతుందని చెప్పేసి అయితే మనకు అందరికీ తెలిసిన విషయమే. అండ్ ఒకసారి బ్రేక్ టెస్ట్ చేయాల్సి ఉంది. ఈ వెహికల్ని బ్రేక్ టెస్ట్ చేస్తే మనకు ఒక క్లారిటీ అని చెప్పేసి వస్తుంది. సస్పెన్షన్, హార్డ్ సస్పెన్షన్. మనకు స్లోగా వెళ్తున్నప్పుడు కుదుపులు లోపలికి తెలియాలి, అదేవిధంగా మనం స్పీడ్గా వెళ్తున్నప్పుడు ఆ కుదుపులు అని చెప్పేసి తెలియకూడదు. అదే ఇందులో ఉన్న స్పెషాలిటీ. 80 100
కొంచెం లాగ్ అయితే నేను ఫీల్ అయ్యాను. ఇంకొకసారి మీరైతే షూట్ చేయండి. ఇప్పుడు మనకు క్లారిటీ వచ్చేస్తుంది, ఎంతసేపు పట్టింది ఏంటి అనేది కూడా మనకి ఇక్కడ డైరెక్ట్గా తెలిసిపోతుంది. అండ్ నేను ఇక్కడ బ్రేక్ టెస్ట్ చేస్తున్నప్పుడు కూడా నేను వెహికల్ 360 degrees చెక్ చేసుకున్న తర్వాత నేను టెస్ట్ చేస్తూ ఉన్నా. seconds. No, 4 seconds అయితే ఎక్కువ. ఇది యాక్చువల్గా మనకు 2.7 2.8 అనేది అయితే ఉండాలి, బట్ 4 seconds అన్నది అయితే మనకు ఎక్కువ. ఐ వాజ్ నాట్ సాటిస్ఫైడ్. 3 seconds. చూడండి 3 seconds. ఒకసారి మీకు స్క్రీన్ పైన కూడా డిస్ప్లే చేస్తాను. 100 to 0 ఎంతసేపట్లో రీచ్ అయింది ఏంటి అన్న దాని గురించి కూడా ఫ్రాక్షన్ ఆఫ్ సెకండ్స్ కూడా నేను ఇక్కడ కౌంట్ చేసి అయితే చెప్తాను. బట్ ఐఎమ్ ఫీలింగ్, ఎందుకంటే నేను ఎన్నో వందల వెహికల్స్ కూడా కాదు, కొన్ని వేల వెహికల్స్ డ్రైవ్ చేసిన ఎక్స్పీరియన్స్ నేను ఎందుకు చెప్తున్నా. బట్ ఇందులో మనకు బిట్ బ్రేకింగ్ లాగ్ అయితే నేను ఇందులో ఫీల్ అయ్యాను రామ్ గారు. ఇక్కడ ఏంటంటే దిస్ ఈస్ జెన్యూన్ ఓనర్షిప్ రివ్యూ. జెన్యూన్ గా మనం ఏదైనా కూడా మనం షేర్ చేయాలి కాబట్టి ఇది కూడా మనం జెన్యూన్ గానే షేర్ చేయాల్సిన పరిస్థితి ఉంటుంది. ఏబిఎస్ మనం అనుకున్నంత ఎఫెక్టివ్ గా అయితే ఉంది, వర్క్ చేయదు. ఉంది ఏబిఎస్ కనుక ఇప్పుడు మనకు మీరు అనుకుంటున్నట్టు లేకపోయింటే ఇప్పుడు మనం వెళ్తాం స్లిప్పరీ రోడ్ లో స్కిడ్ అయిపోవాలి పానిక్ బ్రేకింగ్ యూజ్ చేసిన వెంటనే. ఓకే ఫైన్, యాక్యురేట్ గా ఉంది, కరెక్ట్ గానే పడింది. ఏబిఎస్ అనేది మాత్రం చాలా యాక్యురేట్ గా ఉంది. నేను ఫీల్ అంటే కంపేర్ టు ఓల్డ్ వెహికల్ దానికి ఏబిఎస్ లో మాత్రం ఎటువంటి ప్రాబ్లం లేదండి. ఏబిఎస్ అనేది మాత్రం చాలా యాక్యురేట్ గా ఉంది. అగైన్ 80. ఓకే, మనకి ఆ సౌండ్ ఏదైతే వస్తుందో స్కిడ్ అవ్వకూడదు మనకి. యాక్చువల్ గా స్కిడ్ అయిందంటే మనకు వెహికల్ ఏబిఎస్ అనేది ప్రాపర్ గా వర్క్ అవ్వట్లేదు అని అర్థం. వెహికల్ స్కిడ్ అయ్యి ఆగి మళ్ళీ స్కిడ్ అయ్యి ఆగుతుంది. ఐ మీన్ అక్కడ మనకి ఏబిఎస్ పనిచేస్తుంది. లేదు, పర్ఫెక్ట్ గా ఉంది ఏబిఎస్. ఇప్పుడు ఒకసారి మనం ఈ వెహికల్ సంబంధించి బ్రేకింగ్ టెస్ట్ చేయడానికి అయితే మనకు కొంచెం స్పేస్ దొరికింది కాబట్టి ఇదే మనకు కరెక్ట్ స్పాట్ అని చెప్పేసి అనుకోవచ్చు. చలో పర్ఫెక్ట్. ఇందాకైతే నేను 80 to 0 తీసుకున్నాను. ఇందాక మీరు బీప్ సౌండ్ కూడా వినే ఉంటారు. ఇక్కడ మనకు పానిక్ బ్రేకింగ్ యూజ్ చేస్తున్నప్పుడు అయితే బిట్ లాగ్ అయితే ఉంది, కానీ వెహికల్ అన్స్టేబుల్ అవ్వడం అనేది మాత్రం మనం ఎక్కడ కూడా ఫీల్ అవ్వం. ఇది మనకు ఏబిఎస్ అవ్వచ్చు లేకపోతే ఈబిడి అవ్వచ్చు, ఇవి రెండు కూడా మనకు యాక్యురేట్ గా పర్ఫెక్ట్ గా ఉంటాయని చెప్పేసి మాత్రం మనం ఖచ్చితంగా చెప్పుకోవచ్చు. మీరు కూడా చూడాలి కాబట్టి మీకు చూపించే ప్రయత్నం అని చెప్పేసి చేస్తాను. మేబీ యాక్యురేట్ గా రిజల్ట్స్ అయితే ఒక 1 second 1.5 second అటు ఇటు రావచ్చు. 1 second అటు ఇటు, ఎందుకంటే మేబీ గేర్ షిఫ్టింగ్ అప్పుడు అండ్ ట్రాఫిక్ ఎవరో ఒకళ్ళు అడ్డం రావడం ఇట్లాంటివి ఏదో జరుగుతూ ఉంటుంది. మ్యాక్సిమం ట్రై చేస్తున్నాం, ఎందుకంటే మేము ఏదైతే ఫీల్ అయ్యామో ఇందులో మీకు నెగిటివ్ చూపించడానికి ట్రై చేస్తున్నాం అనమాట. నెగిటివ్ సెన్సెస్ ఏంటి అంటే మనం ఒక డీజిల్ వెహికల్స్ లో మనకి ఏం ఉండాలి ఏం లేదు అని అయితే మీకు చూపించే ప్రయత్నం మాత్రం మీకు ఇక్కడ చేస్తూ ఉన్నాం. అండ్ సిటీ కండిషన్స్ లో ట్రై చేసేప్పుడు కూడా మనకు లాగ్ అని అయితే మనం పెద్దగా ఫీల్ అవ్వం. ఓకే ఫైన్. అక్కడ అసలు ఇక్కడ ఈ వెహికల్లో టర్బో ల్యాగ్ అనే ఇది మాట అయితే లేదు. టు బి వెరీ ఫ్రాంక్, టర్బో ల్యాగ్ అయితే లేదు, కానీ గేర్ షిఫ్టింగ్ దగ్గర మీరు కొంచెం ల్యాగ్ ఫీల్ అవుతారు అంతే. ల్యాగ్ అంటే మనకు రాకోకుండా అలా స్ట్రక్ అయిపోవడం అనేది కాదు. నేను మీకు కుషక్ లో చెప్పాను, కుషక్ లో ఏంటి మనకు కంప్లీట్ గా స్ట్రక్ అయిపోతుంది, దాన్ని మీకు పుష్ చేస్తున్నా కూడా మనకు రావట్లేదు. బట్ ఇక్కడ డీజిల్ వెహికల్ అయితే మనం అది ఖచ్చితంగా ఫీల్ అవ్వగలుగుతాం. అంటే ల్యాగ్ ఇన్ ద సెన్స్ మీకు అది ఎలా ఫీలింగ్ ఎలా ఉంటుందంటే, ఫర్ ఎగ్జాంపుల్ మనం గేర్ వేసాము, గేర్ సెకండ్ గేర్ షిఫ్ట్ చేస్తున్నప్పుడు
ఫస్ట్ నుంచి సెకండ్కి షిఫ్ట్ చేసేటప్పుడు ఒక స్టెప్ పడుతుంది, ఆ స్టెప్ పడడానికి ఒక ఫ్రాక్షన్ ఆఫ్ సెకండ్ డిఫరెన్స్ ఉంది, టైం పడుతుంది అనేదే ల్యాగ్. ఇక్కడ ఒక విషయం ఏంటంటే వీరు కొన్నదే ఈ డీజిల్ వెహికల్ ని పంచి ఫీల్ అవ్వడం కోసం. అవును, అంటే అవన్నీ కూడా మీకు తెలియదా, అవన్నీ తెలియక మీరు తీసుకున్నారా, అది అలా ఇలా కామెంట్ చేయకండి. ఇక్కడ మేము ఏం ఫీల్ అవుతున్నాం, డీజిల్ వెహికల్ కొన్నది పంచి ఫీల్ అవ్వడానికి. ఆ పంచి ఫీల్ అయ్యేప్పుడు మేమైతే అక్కడ కొంచెం ల్యాగ్ ఫీల్ అయ్యాను అనేది ఆయన ఒపీనియన్, ఆయన ఎక్స్పీరియన్స్ ని ఆయన ఇక్కడ మనకు షేర్ చేస్తున్నాడు. అంతే తప్పనించి అది మీరు నెగిటివ్ గా తీసుకుంటే, లేకపోతే దాన్ని పాజిటివ్ గా తీసుకుంటారో నెగిటివ్ గా తీసుకుంటారో అనేది మీ ఒపీనియన్. ఎందుకంటే ఆయన ట్రై చేస్తున్నప్పుడు ఆయన ఏదైతే ఫీల్ అయ్యారో అది మాత్రమే మనకి ఇక్కడ షేర్ చేస్తున్నారు. అది అలా తీసుకుంటే బాగుంటుంది, లేదా మీకు ఇష్టం వచ్చినట్టు మీరు తీసుకుంటే వి కాంట్ డూ ఎనీథింగ్. అండ్ వన్ మోర్ థింగ్ ఏంటంటే దీనిలో ఉన్న మెయిన్ ప్రాబ్లమ్, అండ్ నెక్సాన్ లో కూడా సేమ్ ఇష్యూ ఉందండి. మీది ఇదే వెహికల్ కాదు, నెక్సాన్ లో కూడా మనకు గేర్ షిఫ్టర్ దగ్గర మనకు ఫస్ట్ అండ్ సెకండ్ దగ్గర లాగ్ అని అయితే నేను ఫీల్ అయ్యాను. మీరు ప్రీవియస్ గా ఒకసారి వీడియో చెక్ చేయండి, మీకు అది కూడా కనిపిస్తుంది. రైట్ ఫ్రెండ్స్, ఇది ఇవాల్టి వీడియోలో టాటా ఆల్ట్రోజ్ జెన్యూన్ డ్రైవింగ్ ఓనర్షిప్ రివ్యూ. అండ్ మీకు ఈ వీడియో ఎలా అనిపించింది అని చెప్పేసి కింద కామెంట్ సెక్షన్ లో కామెంట్ చేయడం మాత్రం మర్చిపోవద్దు. అండ్ మీకు వీడియో నచ్చినట్లయితే లైక్ చేయండి, అదేవిధంగా మీ ఫ్రెండ్స్ అండ్ ఫ్యామిలీ మెంబర్స్ కూడా షేర్ చేసుకోండి. థ్యాంక్స్ ఫర్ వాచింగ్. బై బై. సీట్ బెల్ట్ ధరించండి, హెల్మెట్ ధరించండి, సురక్షితంగా ప్రయాణించండి. బోలో భారత్ మాతాకి జై.